เจริญสุขเจริญธรรม ญาติโยมตี้ติดต๋ามธุดงค์ธรรมยาตราเพื่อการศึกษาของอาตมาภาพ วันนี้ได้พามาถึงป่าช้า ป่าช้า ป่าช้า สุสานบ้าน บ้านสะ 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 สะเนียน บ้านสะเนียน ตำบลสะเนียน อำเภอเมือง จังหวัดน่าน ก็เป๋นสุสาน เป๋นป่าช้าตี้อีกตี้นึ่งเนาะ ตี้ต้องบอกว่าสะอาด สะอาดสะอ้าน มีห้องน้ำ มีตี้พักสำหรับสงฆ์ มีตี้พักคืออาสนะสงฆ์เนาะ นอนได้สบายมาก นั่นคือเมรุ เมรุด้านนี้เป๋นหน้าป่าช้านี่สวยงาม มีต้นไม้ มีต้นไม้ มีต้นไม้ตี้สาธารณะ มีต้นไม้ ร่มครึ้มมาก เสียงนก นกกาเหว่า นกกาเหว่า นกปรดก ต๋อนเย็นๆ ร้อง มีเสียงธรรมชาติเนาะ พร้อมกับเสียงรถตี้แล่นไปมา รถมอเตอร์ไซค์ วิ่งได้ทั้งวัน รถแว้น รถเด็กๆ เขาเที่ยวกั๋น ปรดก นอนต้นนี้ กาเหว่านอนต้นนู้น วันนี้ระยะตี้เดินได้ 22 กิโล 22 กิโล ต๋อนเจ๊าเนาะ เดิน ต๋อนเจ๊าเดินจากตี้พักคืนตี้ผ่านมา จากตี้พักก็มา เดินมาตี้อัน แต่คืนนี้นอนบ้านหยังก็ บ้านวังยาวเนาะ สุสานบ้านวังยาว ก็เดินมา ทีแรกว่าจะตัดสินใจ๋ไปตางอำเภอเวียงสาเนาะ ก็ลังเลอยู่ เพราะมันตั้งใจ๋ว่าจะมาสายนี้ และทีนี้ถ้าไปเวียงสา เวียงสาก็บ่ใจ้ว่าตางจะดีสักเต้าใดเนาะ ตางอันต้านผู้ใหญ่เขาก็สองจิตสองใจ๋ บ่กล้าแนะนำ บ่กล้าแนะนำ บ่กล้าฟันธงว่าหื้อไปตางเวียงสาเลย อาตมาก็เลยเปลี่ยนใจ๋ว่าลอง เดี๋ยวจะไปถามอัน จะถามตำรวจเนาะ ซึ่งน่าจะชัดเจนกว่าตำรวจตี้ป้อมยามบ้านพี่ จะมีถุงหรือไม่ บ้านพี่อีกอะเนาะ บ้านพี่ เป๋นจุดสกัด จุดสกัดยาเสพติด จุดตรวจของสถานีตำรวจภูธรบ้านหลวง อำเภอบ้านหลวง ก็เลยมาเดินธุดงค์มาเรื่อยๆ ก็มาจ๋นเถิงป้อมตำรวจ ระหว่างตี้เดินธุดงค์มาเนาะ ก็ปะคุณโยมสามคน เดินบิณฑบาตมา ปะโยมสามคน โยมเจน โยมเจ แล้วก็โยมแหมคนจ๋ำได้ ได้มาใส่บาตรเนาะ ก็เป๋นโยมตี้เมื่อวันก่อนได้ถวายน้ำหื้ออาตมา น้ำเย็นสี่ขวด แต่วันนี้ได้ แต่ว่าแกบอกว่าจะมาใส่บาตรเนาะ ต๋อนเจ๊าแกก็เอารถวนเซาะหาอาตมา จ๋นมาเจอ จ๋นมาเจอแล้วแกก็ใส่บาตร จากนั้นได้เดินมาเถิงตี้ป้อมตำรวจ จุดสกัดตี้บ้านพี่ตี้ว่าตี้อู้เถิงเนาะ พอมาเถิงตี้สถานีตำรวจ ก็ได้ฉันข้าวตี้หั้น แล้วก็อู้กับเจ้าหน้าตี้ตำรวจว่า อาตมาจะเดินทางไปตางเมืองน่าน ตำรวจเปิ้นกึ๊ดอย่างใดว่าจะไปตางนี้ไหวก่ออย่างใด ตำรวจบอกว่า อู้ ท่านอาจารย์ เส้นทางสายนี้นี่ ถ้าเดินคนเดียวนี่บ่อยากหื้อไป เพราะว่ามันชัน มันสูง มันชัน ต้องมีเสบียง ต้องมีอาหารไปตวย ถ้าบ่มีอาหาร บ่มีน้ำนี่ลำบาก เพราะบ่มีบ้านคน โดยเฉพาะคนพุทธ บ้านคนนี่ก็ห่างคือบ่มีเลยอี้เต๊อะนะ แล้วก็บ้านชาวพุทธก็บ่ต้องอู้เถิง เนื่องจากว่าเป๋นปี้น้องบนดอยบนเขาส่วนใหญ่ก็เป๋นนับถือศาสนาอื่น นับถือศาสนาคริสต์เป๋นต้นเนาะ ตางตำรวจก็ว่า อาจารย์ เดี๋ยวผมโบกรถหื้อดีกว่า ผมโบกรถ เดี๋ยวผมจะฝากรถไป อาจารย์ไปลงแถวสองแคว จากหั้นไปก็จะมีบ้านของปี้น้องชาวพุทธเฮา ปี้น้องบ้านคนเมือง บ่ลำบากละ น้ำ แล้วก็น้ำอาหารน่าจะบ่มีปัญหาเนาะ ตำรวจก็แนะนำพร้อมกับหลังจากอาตมาฉันแล้ว ตำรวจก็ได้เป๋นธุระ เป๋นภาระในก๋านโบกรถหื้อเนาะ โอ้ เป๋นภาพต๋อนเย็นตี้งดงาม ตรงนี้เป๋นสระน้ำซะนะ เป๋นสระน้ำของหมู่บ้าน ของชุมชนของหมู่บ้าน เป๋นสระน้ำของหมู่บ้าน เลยฝั่งสระน้ำเป๋นโรงเรียน แต่ว่าเป๋นโรงเรียนตี้ปิดก๋านเรียนก๋านสอนไปแล้ว ยุบไปแล้วเนาะ ยุบไปแล้วเนื่องจากไม่มีเด็กเรียน เด็กไปเรียนตี้อื่นหมด ไปเฮียนในเมืองพ่อง ไปเฮียนตี้อื่นพ่อง บรรยากาศยามค่ำ พลบค่ำ ถือว่าพลบค่ำเนาะ ใก้จะมืดแล้ว เดี๋ยวก็จะได้จัดรายการ ขอบคุณแม่จันทร์เพ็ญ คำโพธา โยมแม่ติดต๋ามอยู่ โยมแม่นิตยา จินดาปลูก ก็ติดต๋ามอยู่ นี่ก๋างค่ำก๋างคืนก็มีถนนผ่านอยู่ ผ่านแต่ว่ารถคงบ่เยอะเต้าใดเนาะ เพราะมันเป๋นถนนเปลี่ยว คนก็ถ้าบ่ดุก็คงบ่มาสายนี้ วันนี้ก็ได้เดินลงมาหลังจากตี้ตำรวจเปิ้นโบกรถหื้อเนาะ ก็มีรถคันนึ่งมาจอด มาจอดแล้วก็ตำรวจเปิ้นก็อู้คนเดียวเปิ้น อาตมาบอกตำรวจไว้แล้วว่า ขอนั่งตังหลังเนาะ จะบ่นั่งตังหน้าตวยเปิ้น เพราะว่าอยากจะดูธรรมชาติไปตวย อยากจะดูว่ามันเป๋นอย่างใด หนตางตี้ว่ามันโหด ก็เปิ้นจอดรถนะ แล้วก็หื้อขึ้นรถก็ได้นั่งตังหลัง นั่งตังหลัง เตรียมพร้อมอยู่ตังหลังศรัทธา โอ้ ถ้าอาตมาเป๋นตำรวจก็จะแนะนำอย่างตำรวจแนะนำอาตมา แนะนำแบบเนี้ยคือบ่อยากหื้อเสี่ยง เพราะหนตางโหดมากจริงๆ ญาติโยม ขึ้นก็ขึ้นสุดแล้วนะ รถขนาดรถเป๋นรถปิกอัพอะ รถใหม่ๆ บางครั้งก็จะต้องใจ๊เกียร์สอง เกียร์หนึ่งบ่เถิงกับใจ๊เกียร์ บางครั้งก็สับเกียร์เป๋นเกียร์สองเนี่ย มันขึ้นสูงเนาะ แล้วก็ผ่านมา ขึ้น เฉพาะขึ้นลงเนี่ย ประมาณ 20 กว่าโล 20 กว่าโลตี้อัน ออกจากจุดสกัดมาจ๋นเถิงบ้านสองแคว เถิงบ้านสองแคว รถก็จอด อาตมาก็บอกขอบคุณเขาเนาะ แล้วก็ลงจากรถ แล้วก็เดินจากสองแควมาเถิงป่าจ๊าตี้นี่นี่ ก็ 20 กิโลพอดี 20 กิโลเกิ่งนะ รวมกับตี้อันเดินเข้ามาในป่าจ๊านี่ตวยนะ ป่าจ๊าก็ห่างจากหนตางหน่อย 20 กิโลป๋าย ได้เดินทางมาเถิงตี้ป่าจ๊า ก็เป๋นตี้เรียบร้อยเนาะ วันนี้เตวดาได้ย่นระยะทางในก๋านเดินทางหื้ออาตมา ก่อนมันก็เหนื่อยอยู่ ถ้าบ่าเดี่ยวนี้ถ้าหื้อกลับสายนั้นก็บ่ไปนะ คือมัน ถ้าเดิน หมายความว่าจะต้องใจ๊เวลาเมินมาก น่าจะวันนึ่งได้ประมาณ 10 กิโลอะ เกินนั้นคงบ่ไหวร่างก๋ายเนาะ เพราะมันขึ้นสูงเกินไป อันนี้ก็ยอมฮับความเป๋นจริงว่าร่างก๋ายบางเตื้อมันบ่ไหวก็บ่ฝืน บ่ไหวก็บ่ฝืน เพราะว่าเส้นตางตังหน้าก็ยังจะไปอยู่ ยังจะเดินไปแหมไก๋อยู่ ก็เดินตี้มันบ่ปอจิ้ง บ่ปอสูงเต้าใดเนาะ เซฟร่างก๋ายไว้ เซฟสุขภาพไว้ ต้องไปแหมไก๋ ต้องไปเจอแฟนรายก๋านแหมหลายตี้อยู่นะ สำหรับวันนี้ก็รายงานตี้พักตี้นอนหื้อศรัทธาญาติโยมได้ฮับทราบนะ ได้ฮับทราบ ตี้นอนก็มืดแล้วกะ สำหรับตี้พักผ่อนคืนนี้ โอ้ มืดแล้ว บ่หันแล้ว บ่หันแล้ว หาตี้นอน โอ้ บ่หันแล้ว ตี้นอนคืนนี้ ตี้นอนคืนนี้ อันนี้ของตั๋วเอง นี่ของครูบาอาจ๋ารย์ ตรงนี้ไม่มีไฟ ไม่มีไฟ แต่ศาลาอื่นมี ตรงนี้ไม่มีไฟ นี่ก็นอนจุดนี้ จุดนี้เป๋นตี้สำหรับเวลาทำพิธีศพเนาะ สงฆ์นั่งอยู่ข้างบน ก็มีกรดแล้วก็มีเต็นท์ เต็นท์นี้สำหรับนอนพักผ่อน นี่ก็สำหรับนั่งพัก นั่งสมาธิ ปฏิบัติเนาะ ห้องน้ำห้องท่าสะอาด ห้องน้ำมีน้ำมีไฟ สะอาด สะอาดเรียบร้อยดี เวลาตอน 8 เอาละ จะได้เข้ารายการละ เจริญสุข เจริญธรรม อ่ะ ขอบคุณ ไม่เห็นหน้าละ ไม่เห็นหน้าคนรายงานข่าวละ ไม่เห็นหน้าคนรายงานข่าวละ อ่ะ ตรงนี้มีไฟ ตรงนี้มีไฟ ตรงนี้มีไฟสว่าง นั่งจัดรายการตรงนี้ได้ไหม ยุงน่าจะเยอะ เปิดพัดลมก็เสียงดัง เอ้า ไม่เปิดละเนาะ เปิดไฟไว้สักหลอดหนึ่ง อ้าว เจอกันในรายการต่อไป